어떻게 영어를 좀 잘하게 되셨는지. I did not know how to speak English at all. Hey, do you want to be friends? 제가 생각했을 때 가장 좋은 시기는 뭔가 새로운 것을 받아들이는 거에 있어서 열려있고 개방적이고 그걸 낯설어하지 않는 것 같아요. 나이가 어릴수록. 인종차별 없었냐. 사람들 때려버리고 싶다. 영어 실력을 확실하게 늘리려면 계속. 별로 슬프지 않았어. 미안 아빠. 그거 정말 제가 많이 배웠을 것 같아요. 초등학교 때 그런 말 되게 많이 들었단 말이에요. 나대지 마. 짜져 있어. 뭐뭐 하지 마. 그리고 실제로 한국 와서도 별로 좋지 않았어요. 나쁜 포건에 다닌 게 저한테 도움이 되지 않았어요. 근데 제가 결정적으로 지금까지 영어를 계속 잘하게 될 수 있었던 이유는 화장할 거예요. 근데 오늘은 너무 뭔가 약간 재미없고 뻔하고 지루하고 그냥 오늘은 뭔가 좀 그렇게 하고 싶지 않은 거예요. 그래서 뭔가 오늘 화장을 하면서 썰을 풀어볼 건데 제가 예전부터 가끔 영어 스피킹 영상을 올렸잖아요. 정말 가끔 올리긴 했지만 영어로 메이크업하는 영상, 영어로 막 주얼리 하울하는 영상 막 그런 것도 되게 많이 했었는데 항상 영어 스피킹 영상을 올릴 때마다 한두 분씩은 영어 공부 어떻게 하셨는지 어떻게 영어를 좀 잘하게 되셨는지 알려달라고 하시는 분들이 좀 있었거든요. 제가 뭐 humble me 제가 뭐라고 영어를 막 엄청 그렇게 잘하는 것도 아니고 정말 대단한 수준으로 영어를 하시는 분들이 참 많잖아요. 그분들에 비하면 너무나 정말 조무레기 같은 실력이지만 어쨌든 그냥 정말 가볍게 제가 뭐 전문적인 건 아니지만 캐주얼한 영어 정도를 어떻게 잘 구사하게 되었는지 썰을 풀면서 메이크업을 해보는 건 어떨까. 그리고 영어도 진짜 중간중간 섞어가면서 So I'm gonna use English and Korean today. 그래서 왔다 갔다 하면서 중간에 막 버벅거릴 수도 있어요. 막 한국말 썼다가 English 썼다가 한국말 썼다가 English 썼다가 왔다 이럴 수도 있지만 I don't know how it's gonna go, but let's give it a try. So the first thing I'm gonna do is I'm gonna put on some contacts and I wanna put them on ASAP because these glasses, they make me look freaking ugly. 두 가지가 있거든요. And these are actually sponsored by HapaKristen. I've already shown you guys this brand in some of my videos. And I have the Secretive Kristen Basic in the color brown and in the color olive. So they're like 홍채 렌즈. 어떤 눈동자에도 잘 어울리는 투명한 컬러감 그리고 직경이 좀 작은 진짜 딱 홍채 여기에만 딱 들어맞는 그런 느낌이 굉장히 자연스러운 렌즈. 그리고 퍼스콘 소재를 사용해서 편하게 착용할 수 있다고 합니다. So the graphic diagram is actually 11.6 which is like really small compared to like all the other contacts I usually wear. So I'm gonna zoom in and I'm just gonna try like both of these shades for you guys so you guys can kind of get the idea of how it looks. So this one is the brown color, looks like that. So this is what the brown looks like, fellas. Has a slight like touch of that milky brown inside. Natural and nice, right? 제가 요즘에 투명 렌즈를 끼고 있어가지고 서클을 사실 요즘 진짜 잘 안 끼게 되는데 얘는 직경도 작고 엄청 자연스럽잖아요. 그래서 투명 렌즈 끼던 사람들도 어색하지 않게 낄 수 있는 그런 느낌? 자연스럽고 진짜 예뻐요. And this is the olive color. I'm gonna try that on as well. My eyes are like naturally really dark. So they come off a little bit darker than what you would usually expect. 근데 진짜 뭔가 신비로워 보이고 예뻐요. So now I'm gonna compare these two shades for you guys. So this is the brown one and this is the olive one. 이게 렌즈에 테두리가 없어서 좀 되게 가볍고 투명한 느낌으로 발색이 되거든요. 이렇게 렌즈를 껴줬고요. 사실 지금 오드아이처럼 한쪽 브라운 한쪽 그레이 그대로 냅두고 메이크업을 해볼 거예요. 그리고 메이크업 다 끝나고 나서 이 둘 중에 조금 더 어울리는 렌즈로 바꿔 끼고 완성하도록 하겠습니다. 스킨케어. 쌈무같이 생긴 아이인데 얘로 피부결을 좀 닦아주고 있고요. And then I've shown you guys this in my last video. This is like really moisturizing. But 자극이 진짜 하나도 없고 And it's really good to put on before your makeup because it's not too sticky. The 흡수력's really fast. 가볍고 상태. Good for putting on before your makeup. 썰 이제 썰을 풀어봐야지. 그러니까 어떻게 영어를 잘하게 됐냐? 익숙하게 사용하게 됐냐? 일단은 I'm not trying to brag. Really, I'm not trying to brag. But 제가 기본적으로 I pick up things really fast. 하나를 엄청나게 특출나게 잘한다. 막 이런 게 있는 게 아니라 제가 조금씩 다 겉핥기로 해보면 금방 습득하고 잘 내 걸로 만드는 편이에요. 뭐 좋게 표현하면 다재다능이지만 나쁘게 표현하면 뭐 다 애매하게 잘하는 수준에 밖에 못 미친다 약간 그렇게 표현할 수도 있겠는데 그리고 특히 언어에 있어서는 제가 좀 그래도 약간 언어에 좀 능력이 있는 편? 제가 수학이나 막 과학이나 계산이나 막 조립이나 막 anyways like something that has to do with 이과 and like 공대 like 뚝딱뚝딱 만드는 거 I couldn't even do like I suck at origami like I can't even do origami back when I was in elementary school they had origami class 미술 수업 중에
I was the only one that couldn't do a simple origami. 항상 뒤쳐졌어. So there are things that you're good at and there are things you're bad at. And language and 언어 was kind of one of my specialties that I'm kind of good at. 그리고 제가 따라하는 거 그런 걸 좀 잘하거든요. 성대모사도 좀 애매하게 따라하긴 하지만 어디 가서 누구 성대모사 하면 조금 빵빵 터지기도 하고 그리고 약간 막 가짜 일본어 막 가짜 중국어 막 한본어 막 이런 거 유행했었잖아요. 저도 약간 그런 뉘앙스나 느낌을 잘 따라할 수 있거든요. I actually really love like using other languages. So I actually took a Japanese class and also a Chinese class 대학 다니면서 and Japanese I actually learned ever since I was like in middle school. 일본어는 중학교 때부터 제2외국어로 배웠고 제가 중학교 때는 일본어 연극 대회 같은 것도 나갔었거든요. 엄청 일본어를 잘하는 건 아니었지만 대사만 일본어로 외워가지고 나가 상도 받고 그랬거든요. Anyways, my 기본적인 like 언어 abilities are not that bad. But 어쨌든 그거에 더해서 플러스 제가 어렸을 때 미국에 잠깐 살았던 적이 있어요. To be continued. I'm actually gonna put on some foundation. And I'm gonna show you guys the foundation that I'm gonna be using today. Voila! Wow! So this is the Charlotte Tilbury Beautiful Skin Foundation. I've actually seen Charlotte Tilbury's products in a lot of videos ever since I was little and wanted to try them so bad. And I already knew that they were like renowned for their products. 약간 번들거림 없이 차오르는 듯한 윤광이 있는 건강한 피부를 연출해주는 최대 16시간 동안 화장 그대로 피부 표현을 유지를 해주는 그런 기능을 가지고 있습니다. So they sent me two shades and this one is number one and this one is number two. And they also sent me this brush, which is called the Hollywood Complexion Brush. So it has two sides. I know this looks very unnatural and weird, but I'm gonna cover that with foundation, so don't you worry. They have a total of 14 shades. I think I'm gonna try both of them on my face to see which one matches better. The texture is super smooth, kind of like a balm texture that just kind of glides onto your skin. Oh, so number two is a little bit more darker. 둘 다 약간 굉장히 내추럴하고 밤처럼 피부에 약간 녹아드는 타입이라서 그 막 쉐이드 차이가 엄청 그렇게 심하지 않은 것 같아요. 두 개를 섞었을까 봐요. Yep. I'm gonna go ahead and mix these two using this Hollywood complexion brush. 이 파운데이션이 스킨케어링 포뮬러라고 해가지고 잦은 마스크 착용으로 지친 피부를 보호해서 촉촉하게 케어할 수 있는 성분을 가지고 있고 되게 번들거림 없이 차오르는 건강한 윤광이 좀 돋보이고 피부에 스며드는 촉촉한 밤 텍스처가 촘촘하게 잘 밀착되는 편이라서 약간 마스크에 묻어나는 것도 최소화시켰다고 해요. 보시다시피 윤광이 너무 예쁘죠? It has such a healthy glow. 그리고 이런 글로우한 피부 표현이 좀 위주인 파운데이션이다 보니까 아무래도 커버력은 조금 떨어지거든요. It has medium coverage, but it's a buildable formula. 그래서 더 빠르면 더 빠를수록 어느 정도 커버력을 조절하는 것도 가능은 하긴 합니다. Even though you kind of build it up, it doesn't get too cakey. 어쨌든 다시 썰로 돌아와서 어렸을 때 미국에 잠깐 살 기회가 있었어요. 아빠 덕에, 아빠 직장 덕에 잠깐 1년 정도 미국에 살 수가 있었는데 So honestly, if I hadn't gone to the States, I wouldn't have been able to speak English like I do now. So that's like one of the big major turning points in my life. 영어를 잘하게 된 핵심적인 이유이긴 한데 Like before I went there, I barely knew any words. I knew the alphabet and I knew some words, but I did not know how to speak English at all. Like 가기 전에 공부라도 좀 하고 갔어야 했는데 공부도 안 해, 안 하고 그냥 무턱대고 갔어요. First few months being there, I couldn't speak English at all. There were a lot of like Asian kids there too, but like most of them were like Caucasian and black. And somehow, like I don't know, I didn't get like weirded out by all these diverse ethnicities. I don't know. I think I was pretty chill with it. Maybe 내가 기억을 잘 못하는 걸 수도 있지만 딱히 엄청 막 낯설거나 그러진 않았던 것 같아요. And I remember this one girl. Oh god, I couldn't remember her name. What was her name? I don't know. Anyway, she like walked up to me and said, hey, do you want to be friends? And I was like, the only word I could understand was friends. Like, friends? Okay. Okay, let's be friends. 그리고 참 신기한 게 이상하게 딱히 무슨 노력을 하지 않았는데도 그냥 매일매일 영어를 듣고 사용을 어쩔 수 없이 해야 되잖아요. 조금이라도 막 버벅대더라도 틀리더라도 써야 되니까 그러다 보니까 정말 자연스럽게 진짜 딱히 공부하지 않았어요. 미국 가서도 딱히 뭐 영어책을 펴서 문제집을 본다거나 아니면 뭐 적극적인 막 스피킹 회화 막 수업을 듣는다거나 뭐 그러진 않았어요. 약간 가볍게 그냥 free talking 그리고 동화책 좀 읽는 그런 tutor, homeschool 선생님이 같이 오셔가지고 일주일에 한 번 정도 수업을 하긴 했지만 other than that, like I didn't do anything fancy. 그냥 정말 자연스럽게 거기 살면서 어느 순간 들리기 시작하고 다 이해할 수 있게 되고 말할 수 있게 됐어요.
But I was a pretty quick learner. 아까 얘기했다시피 약간 language에 뭔가 재능이 있어서 그런 걸 수도 있지만 anyways. But 제 생각에는 되도록이면 초등 저학년 나이에 빨리 가는 게 정말 좋은 것 같아요. Because you know, kids, they learn fast. They really learn fast. Like when you go as an adult, you kind of adapt to like the same environment and you're used to hearing the same language every day in that environment for like over 20 years. And that's really hard to just turn it around. 오랫동안 쌓여있던 뭔가 습관 고착화된 것들이 변하는 건 굉장히 어렵지만 나이가 어릴수록 이 습득하는 수준도 빨라지고 뭔가 새로운 것을 받아들이는 거에 있어서 조금 더 약간 열려있고 개방적이고 그걸 낯설어하지 않는 것 같아요. 나이가 어릴수록. 사실 그래서 저도 약간 그렇게 어색하지 않았던 것 같아요. 딱 미국 갔는데 다른 색깔의 눈, 다른 색깔의 머리, 다른 cultural 그런 문화를 가지고 있는 아이들과 섞여 있어도 딱히 막 이상하다 막 이런 느낌이 안 들었던 게 그만큼 어려서이기 때문이 아닐까라는 생각이 들기도 하네요. 하여튼 나이가 어릴수록 참 습득력이 빠르고 아이들이 금방 배우고 뭔가 새로운 걸 받아들이는 데 있어서 거부감이 없어서 혹시 그 30대 맘들이 혹시 여기 있을지는 모르지만 나중에 아이를 이제 유학을 보내거나 어학연수를 간다 뭐 이런 거 생각하고 계신 다면 제가 생각했을 때 가장 좋은 시기는 너무 어리면 또 안 돼요. 너무 어리면 또 애들이 하나도 기억을 못해 나중에는. 돌아와서 내가 어렸을 때 그런 곳에 있었나? 하는 그런 기억도 없을 수가 있기 때문에 너무 어린 나이 말고 한 초등학교 한 3학년에서 6학년 아니면은 초등학교 5학년에서 중학교 2, 3학년 그때가 제일 좋지 않나 싶습니다. Just a little tip. Anyways, I'm gonna do some contouring right now and today I'm going to be using a very renowned contour product. Just from the packaging, you would know what this is. This is the Tuku for Schools Art Class by Rodden Shadings. Of course, they are 국민 쉐딩이죠. 판매 수량 무려 천만 개 돌파. 명실상부 쉐딩 카테고리에서 1위를 달리고 있는 제품이죠. 뭐 투쿨 포스쿨 말해 뭐해. 투쿨 쉐딩은 두 가지 쉐이드가 있어요. So this is the classic contour color. And this is the color modern. You can kind of see the difference in saturation with these two colors. This one's a little bit more warm and brown. This one's a little bit more cool and kind of toned down compared to this one. 이 3색 컬러가 참 단계별로 피부톤에 맞게 믹스를 할 수 있어서 굉장히 유용하죠. 그리고 선택의 폭도 약간 상대적으로 어두운 피부나 웜톤이신 분들은 이런 클래식 쉐딩을 써주면 되고 피부가 상대적으로 좀 밝으시고 쿨톤에 좀 속하시는 분들은 이런 좀 약간 채도 낮은 톤 다운된 쉐이드를 쓰면 되고 피부 타입에 맞게 골라 쓸 수 있다는 것도 굉장히 큰 장점이죠. 저는 피부가 그래도 살짝 톤이 밝은 편이라 모던 쉐딩을 쓰고 있긴 한데 요즘은 약간 좀 약간 이런 약간 약한 맛, 순한 맛 쉐딩이 조금 약간 질리기 시작하더라고요. 피부에 굉장히 자연스럽게 녹아든다는 장점은 있긴 한데 뭔가 약간 아쉬워. 뭔가 약간 아쉬워. 그래서 오늘은 좀 오랜만에 이 클래식 좀 더 다크한 웜톤 컬러의 쉐딩을 써볼까 싶습니다. 진짜 오랜만에. 맨날 이제 쿨하고 막 잿빛, 붉은기 다 빠진 컬러만 쓰다가 좀 slightly a bit more darker. 어쨌든 그 첫 몇 개월은 진짜 아무것도 모르는 생토종 한국인 초등생 여자애로 갔다가 몇 개월 만에 그래도 좀 빨리 픽업을 하고 거의 한 1년 만에 그 현지에서 자란 교포 Korean American 아이 수준으로 영어를 좀 하게 된 것 같아요. 사실 뭔가 적응을 진짜 빨리 했어요. 거기 계속 살았던 미국 아이 마냥 친구들이랑 대화도 잘 무리 없이 했고 뭐 어울리는데 딱히 막 불편함을 느꼈다거나 그렇진 않았어요. 근데 미국에 살았다는 얘기를 하면 가장 많이 물어보는 것 중 하나가 인종차별 없었냐? Was there any type of like racism that you felt while you were there? 제가 살던 동네에서는 그렇게 엄청 막 백인 우월주의라 그런 게 뭐 심하지는 않았고 사실 지역보다는 사람마다 이게 케바케인 것 같아요. 미국은 진짜 극단적인 게 못된 애들은 진짜 못됐고 착한 애들은 진짜 착해. 어느 나라 다 마찬가지일 것 같긴 하지만서도 미국이 진짜 그게 심하다. 진짜 착한 애들은 어떻게 이렇게 착할 수가 있지 싶을 정도로 너무 스윗하고 나이스하고 프렌들리하고 근데 못된 애들은 진짜 어떻게 이렇게 못될 수가 있지 진짜 근데 때려버리고 싶다 이럴 정도로 진짜 못된 애들이 있었어요. 몇 번 약간 인종차별 비슷한 그 느낌 당한 적이 있긴 한데 그거는 또 이제 얘기가 너무 길어질 것 같아요. 다음에 혹시 궁금하시면 다음에 따로 다른 영상에서 썰로 풀어보도록 하겠습니다. Anyway, 저는 적응을 잘해서 빨리 배운 편이었고 사실 근데 거기 있을 땐 주로 막 한국 애들이랑 놀기는 했어요. 어딜 가나 같이 다니는 무리가 있잖아요. 무리를 아무래도 그 익숙한 그 거기에 들어가게 되는 건 어쩔 수 없는 것 같아. 학교에서도 좀 그 한인 무리가 있잖아요. 그 친구들이랑 같이 밥 먹고 같이 다니고 하긴 했는데 근데 우리끼리 있을 때도 사실 영어를 쓰긴 써가지고 그게 문제가 되지 않았던 것 같아요. 약간 외국에서 어학연수 같은 거 가거나 영어 배우려고 간 거면은 최대한 그 한국 사람들이랑
몰려다니지 말고 좀 외국 애들이랑 친해지고 한국 애들이랑 일부러 거리두라 그러잖아요. 근데 사실 걔네들도 이미 살아가지고 영어에 많이 익숙해진 친구들이 있었기 때문에 우리끼리 있을 때 영어 쓰는 게 너무 당연했고 또 한국말만 쓰고 막 그러진 않아가지고 that wasn't really much of a problem. But 영어 실력을 확실하게 늘리려면 계속 그런 아이들과 다니는 게 좋긴 하겠죠. But like don't pressure your kids to hang out with 너무 외국 그런 거 하지 마세요. 나 갑자기 왜 이렇게 엄마들한테 조언하고 있니? Like there's no guarantee that 엄마들 is going to be watching my video. 뭐 하고 있니나. 감사합니다. 아무튼 근데 제가 원래는 미국에 1년만 사는 거였거든요. 아빠 직장 덕에 갔다 그랬잖아요. 근데 그 기간이 1년이었어요. But like my mom actually went to a community college there. 아 맞다, 가족 전체 다 간 거였어요. 근데 anyways my mom wanted to stay for another year and 공부를 좀 더 하고 싶어 하셨어요. So my mom asked dad if we could stay for another year. So that meant 아빠 had to go back to Korea and live as a 기러기 아빠 for one year and the rest of the family is staying behind and staying for another year. Like I was really little at that time, so I didn't know how tough the decisions were and I didn't know how it went. I just got the final 통보. But I'm sorry dad, I wasn't really sad. 별로 슬프지 않았어. 미안 아빠. 아 그냥 그런가 보다 하고 like 1년 동안 못 봐? 그래 뭐 we'll Skype, we'll chat. 비디오 채팅하고 그럼 되지. 그래서 for a year 아빠랑 Skype 자주 하고 솔직히 그 Skype 하는 그 시간도 가끔 귀찮아서 얼굴만 비추고 나가고 아빠 was probably like devastated, sorry. 그리고 다시 한국 와서 아빠 1년 만에 보는데도 별로 반갑진 않았어. I was like, hey 아빠. 아니 아빠 사이 항상 서운해해. 넌 아빠 보고 싶지도 않냐? 아빠 반갑지도 않냐? 아 반갑긴 하지 근데 뭐 맨날 보잖아. 1년 안 보는 거 정도는 뭐 할 수 있지. Anyway 그래서 the rest of the family we were staying for another year and the additional one year so a total of 2 years living in the States has really kind of changed my life. I don't know, it just changed me. 내가 만약에 그 어렸을 때 잠깐의 정말 짧은 2년이라는 시간이긴 하지만 그때 미국에 살지 않았다면 지금의 내가 어땠을까 했는데 a lot of things would have changed. 성격 면에서도 그렇고 사고방식이나 가치관 그냥 그런 거에서도 그렇고 정말 제가 많이 변했을 것 같아요. But eventually I really loved being there. 거기서 있는 게 정말 좋았고 the community 거기가 저랑 잘 맞았어요. 그 미국의 정서가 제 성격이랑 이상하게 좀 잘 맞았어요. 내 마음속에 고향이랄까. 그래서 웃긴 게 아직도 생각나는 게 one time 그 이제 eventually 미국을 떠나야 되잖아요. 근데 저는 계속 거기 있고 싶었단 말이에요. 그 이거 좀 진지한 얘기긴 한데 그 제가 미국에 있으면서 가장 마음에 들었던 것 중 하나가 like they don't judge me. Of course some people judge you, but they don't judge me for like being yourself. 내가 이렇다고 해서 너 왜 그래? 그러니까 한국에서는 조금 나대거나 제가 좀 시끄럽고 나대는 애였단 말이에요 항상. 근데 약간 시끄럽고 나대면 한국에서는 쟤 왜 저렇게 나대? 쟤 좀 짜져 있어. 약간 초등학교 때 그런 말 되게 많이 들었단 말이에요. 나대지 마, 짜져 있어, 뭐뭐 하지 마. 약간 이런 말을 친구들한테도 그렇고 막 어른들한테도 되게 많이 들었던 것 같은데 미국에서는 제가 뭘 이렇게 칠릴레 팔릴레 하든 그러든 말든 나의 개인주의잖아요. 약간 do your thing 이러고 남들이 나에 대해 별로 신경 쓰지 않았어. 그거에서 참 많이 편안함을 느꼈던 것 같아요. 그냥 무엇보다도 재밌었어. 뭐 한국에서는 사실 초등학생이라고 하면 맨날 학원 가랴, 숙제하랴, 학습지하랴, 뭐 하랴 바빠 죽겠잖아요. 근데 미국에서는 사실 초등학생 때는 그냥 정말 초등학생이니까 놀아라. 공부? 딱히 학교에 있는 시간 빼고 공부라는 걸 한 적이 없었어요. 그것도 그냥 엄마가 시켜가지고 이제 나중에 한국 돌아가면은 수학 같은 거 뒤처지지 말라고 학습지 몇 개 시키고 뭐 이런 거밖에 없었지. 학교 공부를 따로 집에 와서 하거나 그런 건 아예 없었거든요. 그래서 그냥 좋았다. 더 있고 싶었다. 아 그래서 기억나는 썰 중에 하나가 다시 한국으로 돌아가야 될 시점이 되니까 이제 가야 된다 엄마 아빠 그러는데 저는 제가 어떻게 가냐고 This is where I belong. America is my home. 여기가 내 고향이라고 막 그러면서 제가 막 내가 여기 남아야 된다고 여기 내 고향이라고. 그래서 엄마 아빠가 빵 터졌던 기억이 아직도 남아요. 엄마가 빵 터지면서 야 여기 네 몇 년 살았다고 여기 네 고향이야 막 이러면서. 근데 진짜 진심이었어요 정말. 떠나기 싫었고 그리고 실제로 한국 와서도 별로 좋지 않았어요. 약간 좀 유별나다? 는 이유로 약간 은따? 왕따? I don't know like 진짜 괴롭힘을 엄청 심하게 당한 건 아니지만 그래도 좀 기분 나쁜 폭언 아 그런 거 좀 들었고 아 좀 싫었어요 그냥. 아 약간 은따? 은따 비슷한 거 당했다 그래야 되나? I don't know. 그러니까 다수에서 조금 벗어났다고 해서 그 소수를 막 이렇게 쪼아대는 그게 너무 싫었어요 한국에서. 아무튼 어찌저찌 그렇게 해서 한국에 돌아오게 되었는데 여기서 이제 그 사실 오늘 영상의 메인 포인트 영어 어떻게 잘하게 되었는지 얘기한다 그래놓고 그냥 제가 미국에서 산 썰 얘기만 계속한 느낌인데 나옵니다 이제 그 기승전결이 있어요 여러분. 처음부터 끝까지 잘 들어주세요. 사실 그 어렸을 때 미국에서 잠깐 2년 정도 살았다고 해서 막 I'm 25 right now like
in Korean age, I'm 25. 그리고 만나이로 하면은 23살인데 어쨌든 한 25년 정도 살면서 잠깐 어렸을 때 미국 2년 갔다 왔다고 해서 지금까지도 계속 이렇게 어느 정도 뒤처지지 않는 speaking abilities 가지게 된 그거를 얘기를 해드릴게요. 저는 일단 한국에 오자마자 엄마가 2년 동안 얘가 영어를 진짜 너무 잘하게 되었는데 이게 아까우신 거죠, 엄마도. 이렇게 잘하는데 나중에 다 까먹어버리면 안 되니까 오자마자 하신 게 저를 그 영어 학원에 등록시키신 거였는데 영어 학원이 업체 명을 말해도 되나 모르겠다. 그 아무튼 그 수업을 다 영어로 외국인 선생님들이 진행을 하고 무조건 원내에서는 영어만 쓰게 하는 그런 특수한 학원이었어요. 원내에서 그 한국말을 쓰면은 벌점을 받아요. 벌점. 벌점? 뭐 아무튼 선생님한테 경고 몇 번 받고 경고를 많이 받으면 뭐 이제 뭐 학부모님한테 연락이 간다거나 아무튼 뭐 그런 시스템이었던 것 같은데 아무튼 계속 지속적으로 영어로 스피킹하게 시키고 영어 안 쓰면 안 되고 그런 데였고 and all the teachers were like Korean Americans, Canadians, South African. They were all like teachers. 다 영어 실력이 상당한 선생님들이셨다. But the thing is, this is another problem, I think. 영어를 잘하면은 그냥 아무 거리낌 없이 쓰면 되잖아요. 근데 같은 학원에서 같은 레벨이라고 해도 영어 수준이 다 똑같은 건 아니란 말이죠. And whenever I like spoke very fluent English, like some of the kids would be like, 아, 잘하는 척 개오지네. 약간 뭔가 그런... 아니, 잘하는 척이 아니라 학원에서 한국말을 쓰면 안 된다고 하니까 영어를 쓰는데 뭐 잘난 척 하느니 마느니 뭐니 그거 듣기가 너무 싫었어요. So I was like 일부러 못하는 척했어. 진짜 이건 싫어요. In the US, like when you would call your homeroom teachers, you call them by like their last name. Let's say someone's name is Charles Davis. We would call our homeroom teacher Mr. Davis or like Miss Jones. You don't call them teacher. 근데 한국에서는 we don't call teachers names. So that's rude. 그거는 안 되잖아요. 선생님 무조건 다 쌤, 쌤, 선생님 이렇게 부르잖아요. So like what the kids in that 영어 학원 would do is like teacher, teacher, can we do this? Can we do this? 이거 선생님, 선생님 이거 해도 돼요? 이렇게 물어봤다면 그걸 알려줬어요. 선생님이 like you don't call teachers 직업명을 teacher라고 부르지 않는다 미국에서는. So you can call me Mr. Davis or you can just call me Stan. 그냥 내 이름을 불러라라고 했는데도 애들이 항상 teacher. 티처 이랬어. 저도 처음에는 like I would call him like oh Mr. Davis, I'm Stan, can I 뭐 이런 식으로 이렇게 했는데 그것도 이제 애들이 다 막 티처 티처 이러니까 나중에 저도 그냥 똑같이 어울리고 싶어서 그러니까 어렸을 때 마음이 딱 그렇잖아요. 분위기 자체가 나만 튀면 안 될 것 같고 내가 괜히 튀는 행동했다가 뭐 다른 아이들한테 그런 쓴소리 듣는 게 싫어가지고 저도 그냥 일부러 못한 척하면서 티처 티처 I don't want to do this, 티처 페이지 넘버 what is 막 이러면서. 일부러 막 못하는 척을 하고 그랬습니다. 그러고 나서 나중에 이제 선생님이랑 단둘이 얘기할 때는 그냥 막 편하게 영어하고 그러니까 너가 원래 이렇게 영어를 잘했냐? 왜 근데 그렇게 쓰냐? 이러면서 선생님들이 그러지 말라고 막 그랬었던 기억도 있거든요. 어쨌든 그래서 실질적으로 그 영어 학원에 다닌 게 저한테 도움이 되진 않았어요. 결론이 그거예요. 몇 년을 다니긴 했거든요. 그 영어 학원에 계속 다니면서 영어를 계속 썼기 때문에 내가 안 까먹었다는 정말 아닌 것 같아요. 근데 제가 결정적으로 지금까지 영어를 계속 잘하게 될 수 있었던 이유는 일단은 꾸준히 보고 꾸준히 들었어요. 그러니까 저는 이미 그 미국을 되게 좋아하게 됐고 영어권 문화에 대해서도 굉장히 저랑 잘 맞는다고 생각이 들었고 거기서 봤던 이제 TV 프로그램들이나 영화나 그런 컨텐츠 자체들을 되게 엄청 좋아하게 됐단 말이에요. 그리고 특히나 제가 미국에 있었을 때 그 kids show 프로그램들의 붐이 엄청났어요. 디즈니 채널. 지금 디즈니 플러스 한참 유행하잖아요. 그 디즈니 플러스 어플에서도 다 볼 수 있더라고요. 지금 그래서 구독할까 말까 겁나 생각 중인데 저 딱 그 미국에 있을 때 디즈니 채널 쇼들이 엄청 유행했어. Like Hannah Montana, Wizards of Waverly Place, like Disney Channel Original Movies. 디즈니 채널에서만 나오는 채널 오리지널 영화가 있어요. 극장 개봉 안 하고. Camp Rock. Camp Rock이랑 또 Lizzie McGuire The Movie, Sweet Life of Zack and Cody, Sweet Life on Deck, High School Musical, Oh My God. What time is it? Summertime. It's our vacation. 아무튼 진짜 TV를 어렸을 때부터 진짜 좋아했는데 거기 있는 동안 또 TV를 엄청 봤죠. 그래서 그 TV 프로그램들 보는 게 너무 좋았어요. 그래서 한국 오자마자도 가장 먼저 생각했던 게 디즈니 채널 못 봐서 어떡하지? 그래서 한국 그 케이블 TV에 혹시 디즈니 채널 수송할 수 있는지 막 그런 거 엄마랑 알아보고 막 그랬거든요. 결론은 안 됐어요. 그때 당시에는 애초에 미국에서 이제 송출하는 프로그램들을 그대로 한국에 송출시키는 게 아니라 뭐 몇 개 한국에서 방영할 만한 것들만 몇 개 뽑아서 잠깐씩만 방영해주는 거라 like they didn't have all the shows that I wanted. 그래도 전 어쨌든 보고 싶잖아요. 그래서 제가 이제 선택하게 된 게 유튜브를
엄청 봤어요. 사실 이게 제 유튜브의 역사라고도 할 수 있어요. 제가 사실 유튜브를 굉장히 일찍 시작했잖아요. 고등학교 2학년 때 처음 성형 메이크업을 올리고 한 게 그때 당시에는 막 저처럼 학생 유튜버들이 굉장히 많은 시점은 아니었고 그때 막 좀 유튜브가 커지려고 하던 약간의 블루오션 느낌이었단 말이죠. 그때는 다들 되게 빨리 시작하셨네요. 유튜브 어떻게 고등학교 때부터 할 생각을 했어요? 라고 하면은 저는 대답할 수 있는 게 저 옛날부터 유튜브를 정말 꾸준히 봤거든요. 초등학교 때 2년 살고 다시 한국 돌아오고 나서 미국에서 즐겨보던 그런 아메리칸 미국의 컨텐츠들을 꾸준하게 감상할 수 있는 방법이 그때 저에게는 유일한 루트가 유튜브였다. 그래서 유튜브에 막 그런 클립들 다시 보거나 새로 시작하는 쇼 요즘 젠데이아가 엄청 핫하잖아요. 근데 젠데이아가 그때 딱 어렸을 때 벨라 톤이랑 둘이서 이렇게 쌍 투톱 주연으로 나오는 시트콤이 있었는데 막 무슨 춤추는 애들에 관한 이야기였는데 그게 딱 제가 미국 떠나는 시점에 그게 막 이제 새롭게 방영할 TV쇼입니다 하면서 예고편으로 나왔던 그런 거예요. 근데 그걸 못 봐서 너무 아쉬웠거든요. 그런 거 찾아서 좀 몇 개 보고 자료가 많진 않았지만 사실 그 유튜브를 또 보다 보면 알고리즘에 해서 새로운 추천 영상들이 뜨잖아요. 그럼 또 이제 물타기 하다가 다른 것도 보고 Jenna Marbles. Jenna Marbles was like she was the real thing in YouTube back then, right? Jenna Marbles 영상 보고 Smosh 영상도 엄청 봤다. 미국 유튜버들, 외국 유튜버들 영상을 엄청 많이 보기 시작한 거죠. Oh, and Michelle Phan. Michelle Phan 영상 엄청 봤다. 유튜브 뷰티 그루 레전드. 메이크업 화장 이렇게 관심 있어진 뒤로부터 뷰티 유튜브도 당연히 열심히 봤는데 그땐 진짜 한국에서 뷰티 유튜브를 하시는 분들이 별로 없었던 때예요. 있다 해도 아직 진짜 그 유튜브 시장이 엄청 커지기 전이었기 때문에 그리고 저는 약간 문화사대주의라고 하나 미국을 동경하는 마음이 있었기 때문에 한국 거 안 본다 약간 한국 사랑합니다. 저 애국자입니다. 예. 그런 마음이 있었기 때문에 뷰티 같은 것도 다 이제 외국 뷰티 유튜버들 보면서 화장 배우고 그래서 제 영상 초반 제가 고등학교 때 올린 영상들 초반 보면 굉장히 약간 그 과하고 진하고 약간 외국스러운 느낌인 물씬 나는 그런 영상들이 많은 게 그것도 제가 딱 그 영향을 많이 받아서 그런 거거든요. 그런 식으로 계속 보고 듣고 한국에 와서도 익숙하게끔 한 거죠. 그러니까 일부러 그런 게 아니라 내가 정말 그 문화를 좋아하고 거기에 빠져있고 내가 딱히 노력을 하지 않아도 알아서 찾아보고 알아서 들어보고 하게 되니까 이게 자연스럽게 계속 까먹지 않게 된 거죠. 그리고 제가 남동생이 있는데 남동생이랑 같이 미국에 살았어가지고 돌아오고 나서는 한동안 계속 남동생이랑도 영어로 대화를 하고 하니까 회화적인 면에서 그것도 도움이 되긴 했어요. 근데 지금 남동생은 저랑 다르게 영어를 완전히 까먹었어. 그러니까 완전히는 아니고 어쨌든 듣는 건 다 알아듣고 말도 일반적인 한국 평균 저 나이대의 사람들보다는 잘하긴 하는 것 같아요. 근데 저에 비하면은 굉장히 많이 까먹어서 남동생도 저한테 물어보거든요. 누나는 어떻게 이렇게 영어 안 까먹고 나는 다 까먹었는데 누나 어떻게 그렇게 하냐. 근데 두 가지 이유가 있어요. 하나는 제가 아까 얘기했던 것처럼 제 동생은 저에 비해 나이가 너무 어릴 때 갔다 왔다. 저랑 4살 차이가 나거든요. 저는 초등학교 3학년 때부터 5학년 때 10살부터 12살까지 있었다면 동생 같은 경우에 6살부터 8살까지 있었던 건데 그 나이는 조금 너무 어리지 않나. 일단 첫 번째 그거 있고 두 번째 그 친구는 저만큼 한국에 오고 나서 계속해서 막 꾸준하게 막 컨텐츠 찾아보고 듣고 느끼고 즐기고 하지 않았다. 즐기는 게 참 중요해요 여러분. 그러니까 그런 거죠. 내가 어떠한 한 분야에 있어서 매니악한 그런 수준까지 도달하면 내가 굳이 노력하지 않아도 그거를 내가 알아서 하고 싶어가지고 계속 찾아보게 되고 그러면서 익숙해지고 그러면서 잘하게 되는 거잖아요. 그런 게 저한테 영어였다. 사실 언어뿐만 아니라 취미생활이나 뭐 운동이 됐든 뭐 십자수나 뜨개질이 됐든지 내가 그만큼 좋아하고 관심 있고 사랑하니까 찾아보게 되는 거고 그걸 꾸준히 하다 보면 까먹지 않게 되고 익숙해지고 그런 게 되는 거잖아요. 그래서 저는 지금까지 까먹지 않고 좀 잘 fluent하게 사용할 수 있게 된 게 아닌가 싶습니다. So the 결론 is just love it. Just love what you do. Put your passion into it. And what comes after that is just a plus. Just fall in love with what you're trying to achieve. And after that, it all becomes natural. 생각해보면 되게 쉬운 거죠. 따지고 보면 어렵지 않은. So anyways, this is the finished makeup. And remember, I have like two different contacts on each of my eye right now. One's brown and one's olive. There is some difference. Yes. I think I'm gonna go with the olive one today because I wore a green outfit today. 통일해줄 거예요, 올리브색으로. It matches my outfit today. 앞으로도 종종 이렇게 메이크업하면 서 슬프는 시간 가지면 재밌을 것 같네요. 누구야? 아무튼 여러분 오늘 영상 봐주셔서 감사합니다. See you soon.